오고 켜지나? 와. 아, 여기는 들어가고 싶다. 안녕하세요, 부산입니다. 저는 현재 조선시대 수도가 될 뻔했던 계룡산을 등산하고 있습니다. 동학사 지나고 이제 본격적으로 등산을 시작하고 있습니다. 동학사 입구에서부터 동학사까지도 이제 등산 코스로 포함이 돼 있긴 한데, 대략 2에서 3km까지는 무난한 이제 산책길이고, 이제 동학사 지나고 이제 본격적인 산길이 시작됩니다. 네, 이번 영상도 많은 시청 부탁드리겠습니다. 갑자기 시작되는 지옥의 계단길. 깜짝. 와, 미쳤다.
오. 와, 여기 미끌리네. 와, 미쳤다. 진짜 멋있네. 길을 그냥 아예 만들어 버렸네. 삼물봉까지 600m. 삼물봉. 아씨, 경사씨 빡세네 거기도. 아, 에? 아, 와, 이거 진짜 워터 슬라이더다. 재밌겠다, 재밌겠다. 하산 완료. 와. 여기 어디지? 아, 요구나. 이번 계룡산 등산도 마치면, 아, 확실히 가을 날씨가 되니까 등산이 여름보다는 힘들지가 않습니다. 오늘도 시청해주셔서 감사하고 다음 영상도 기대해 주시기 바랍니다. 그럼 이만.